국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 식목일인 월요일은 주말 동안 내리던 비가 그친 뒤 기온이 급격하게 떨어지면서 춥겠습니다. 바다도 여전히 상황이 심각한데요. 전날인 일요일보다는 바람이 좀 잦아들었습니다. 그래도 대부분 해역에 풍랑특보가 내려졌고 강풍특보가 발표된 경상권 동해안에는 월요일 새벽까지 바람이 강하게 불겠습니다. 전반적인 바다낚시 지수는 특보의 영향으로 매우 나쁨을 보이는 곳들이 많습니다. 다행히 서해안 쪽으로는 출조 가능한 곳들이 보이는데요. 자세히 살펴보겠습니다. 먼저 서해안입니다. 먼바다에 해당되는 상황등도와 강어도에서 풍랑주의보가 발효돼 매우 나쁨 지수가 나타나겠습니다. 다행히 앞바다에 위치한 국화도와 신시도, 하조도는 보통 지수를 보이고요. 바람과 물결 모두 안정을 찾으며 출조 가능하겠습니다. 남해안은 파도가 전날보다 잦아들었지만 여전히 바람이 강합니다. 다만 거문도와 욕지도, 거제도에서 1m 안팎의 물결을 보이겠고요. 신지도를 제외하고는 바람이 캐스팅을 방해하겠습니다. 신지도로 출조 가능하지만 다소 강한 바람에는 주의하셔야겠습니다. 동해안 보겠습니다. 전날보다는 바람이 많이 얌전해졌지만 출조하기엔 이릅니다. 먼바다로는 풍랑경보가 내려졌고요. 앞바다는 풍랑주의보가 발효 중입니다. 동해 중부는 바람이 약하지만 물결이 1m를 넘겠습니다. 또 동해안에 전반적으로 너울이 밀려들 전망이라 해안가 안전사고에 각별한 주의가 필요하겠습니다. 제주도 전 해상에 풍랑특보가 발효 중입니다. 따라서 모든 포인트에서 매우 나쁨 지수가 나타나겠고요. 제주도 먼바다는 화요일까지 특보가 이어질 전망입니다. 무리한 출조는 삼가시기 바랍니다. 내일의 바다낚시 지수였습니다.